بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ޑެޕިއުޓީ ކަމިޝަނަރ މުޙައްމަދު ޞާދިޤް، ޕޮލިސް އެގްޒެކެޓިވް ބޯޑުގެ އެންމެހާ މެމްބަރު، އަޅުމެންގެ ޑިޕާޓްމަންޓްތަކުގެ ވެރިން، އޮފިސަރުން، ބްލޫސް ފޯ ޔޫތުގެ މުދައްރިބުން، ބްލޫސް ފޯ ޔޫތުގެ އެންމެހާ ބައިވެރިންގެ ލޯބިވާ ބެލެނިވެރިން، ބްލޫސް ފޯ ޔޫތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް ބްލޫސް ފޯ ޔޫތު މި ލިބެނީ ވަރަށް ބޮޑު އުފަލެއް، ހިތްހަމަޖެހުމެއް. ބްލޫސް ފޯ ޔޫތު ކާމިޔާބު ކުރި، ނުވަތަ ބްލޫސް ފޯ ޔޫތުގެ މި ޕްރޮގްރާމް ފުރިހަމަ ކުރި އެންމެހާ ދަރިވަރުންނަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ނަމުގަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ހަމަ ވަރަށް އަޅުން ދެކޭ ގޮތުގަ ވެއްޖެޔާ ވަރަށް މުހިއްމުމެއް. އަދި މިއަދުގެ މި މުޖްތަމަޢު ކޮންމެހެން ވެސް އަޅުމެން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއަށް ޒުވާނުން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ އަޅުމެން ފަށާފަވާ މަސައްކަތުގެ ތެރޭގަ އެއް ބޮޅު އިތުރުވެގެން ދިޔަ ދުވަހެއް. އިއްޔެގަ އަޅުމެން ވާނެ މީގެ އެހެން ޕްރޮގްރާމެއް، ބްލޫސް ފޯ ޔޫތުގެ 11 ވަނަ ޕްރޮގްރާމް އައްޑުއަތޮޅުގަ ނިންމާ، އެ ނިންމި ފަރާތްތަކަށް ވެސް ހަމަ މިފަދަ ޕްރޮގްރާމް، މިފަދަ ރަސްމިއްޔާތެއް ބާއްވާދީފަ. އަޅުމެން ބްލޫސް ފޯ ޔޫތުގެ މައިގަނޑު މަގްސަދުތަކަކީ، ޒުވާނުންނަށް ނުވަތަ މިއަދު ހެދި ބޮޑުވަމުން އަންނަ ކުދިންނަށް ރަނގަޅު ދިރިއުޅުމުގެ ރީތި އާދަތައް ދަސްކޮށްދީ، ކުށުގެ ވެއްޓާ ދުރުގަ އުޅުމަށްޓަކާ އަޅުމެންގެ ފަރާތުން ބުނެދެވޭނެ ކަންތައްތަކަކީ ކޮބައިކަން ބުނެދީ އުނގަންނާދިނުން. އަޅުމެންނަށް މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ކުރެވިދިޔަ މަސައްކަތްތަކުގެ ނަތީޖާ ވަރަށް ފޮނިކޮށް ފެންނަމުން އެބަދޭ. އަޅުން ދަންނަވާނީ ބްލޫސް ފޯ ޔޫތު ޕްރޮގްރާމްތަކަކީ މިހާ ހިސާބަށް ފެށި ކުރިއަށްދާ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމްތަކެކޭ. އަދި އިއްޔެއާ މިއަދު މި ނިމި ފަންކްޝަންތައް ބޭއްވަމުން މިދާ ޕްރޮގްރާމްތަކަކީ ވެސް ކާމިޔާބު ޕްރޮގްރާމްތަކެކޭ. އަޅުން ހަމަ ތިޔަ ލޮބުވެތި ބައިވެރިންނަށް ޒުވާނުން ބައިވެރި ކުރުވާ، ޒުވާނުން ބާރުވެރި ކުރުވާ، ޒުވާނުންނަށް ހަރުދަނާ ރަނގަޅު ފުރުސަތު ދީ، ސިފަވަންތަ ބަޔަކަށް ހަދާ، ގައުމުގެ އެންމެ ހަރުދަނާ މަސައްކަތްކޮށް، ޒިންމާދާރު މަގާމްތަކަށް ދަތުރު ކުރެވޭނެ ގޮތަށް ބައްޓަން ކުރުމަށް ސަރުކާރާ ރައްޔިތުން ކުރަމުންދާ މަސައްކަތުގަ ދިވެހި ފުލުހުން އަބަދުވެސް އެންމެ އިސް ސަފުގަ މަސައްކަތް ކުރަމުން ދާނެކަން އަޅުން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން، ދަންނަވާލަން. މި ނިމިދިޔަ މި ޕްރޮގްރާމަކީ ވެސް އޭގެ ވަރަށް ފުރިހަމައިން ހެކި. ހަމައެއާއެކު، ކުށުގެ ނުރައްކަލުންނާ، ކުށުގެ މާހައުލުން ދިވެހި ޒުވާނުންނާ ފުރާވަރުގެ ކުދިން ސަލާމަތްކުރުވާ، މާދަމާގެ ފާންތަރިންގެ ގޮތުގަ އެ ޒުވާނުން ތަރުބިޔަތު ކުރުމަށް ދިވެހި ފުލުހުންނަށް ކޮށްދެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން ވެސް މި ފުރުސަތުގަ ލޮބުވެތި ބެލެނިވެރިންނަށް ވެސް އަޅުން އަރުވަން. ލޮބުވެތި ދަރިވަރުން، ތިޔައިން ކޮންމެ ކުއްޖަކީ ވެސް ޒިންމާ އަދާކުރާ، ޒިންމާދާރު ކުއްޖަކަށް ވުމަށް އަޅުން ތިޔަ ކުދިންގެ ކިބައިން އެދެން. ކޮންމެ ކުއްޖަކު ވެސް އެ ކުއްޖަކާ ހަވާލުކޮށްފަވާ އަދި ހަވާލުވެފަވާ މަސައްކަތް ފުރިހަމަޔަށް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ވެސް ދަންނަވަން. އަޅުގަނޑު އަބަދުވެސް ބަލަނީ ފުލުހުންގެ އިސްމީހެއްގެ ގޮތުގަ ހުރެ، ގާނޫނީ ގޮތުން އަޅުގަނޑާ ހަވާލުކޮށްފައިވާ ކޮންމެ ޒިންމާއެއް ފަސްޖެހުމެއް ނެތި އަދާކުރުމަށް، ގާނޫނީ ގޮތުން އަޅުގަނޑާ ހަވާލުކޮށްފައިވާ މަސައްކަތް ފުރިހަމަ ކުރެވިގެން އަޅުގަނޑު ދެރައެއް ނުވާނެ. އެކަމަކު، އަޅުގަނޑު ގާނޫނީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތެއް ފުރިހަމަ ނުކޮށް ދޫކޮށްލެވިއްޖެ ނަމަ، އެކަމަކާ އަޅުގަނޑު ވަރަށް ދެރަވެ ކަންބޮޑުވާނެ. އަދި އެކަމަކީ ތިޔަ ކުދިންނަށާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ޖަވާބުދާރީ ވާންޖެހޭނެ ކަމެއް ކަމަށް ވެސް އަޅުގަނޑު ދެކެން. ޒުވާނުންނާ ފުރާވަރުގެ ކުދިން މުޖްތަމަޢުގެ ހަރުދަނާ ބައެއްގެ ގޮތުގަ ބައްޓަން ކުރުމަށް ފުލުހުން ކުރަމުން މިދާ މަސައްކަތަކީ ވަރަށް އަގުހުރި މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. ލޮބުވެތި މި ގައުމުގަ ހަރުދަނާ ޖީލެއް ބިނާވެގެން ދިޔުމަކީ ދިވެހި ފުލުހުން މިކުރާ މަސައްކަތުން ފުލުހުން ދެކެން ބޭނުންވާ ނަތީޖާ. ޝައްކެއްވެސް ނެތް، ކުށްކުރުން ހުއްޓުވަން ކުރާ މަސައްކަތަކީ ބުރަ އަދި އެހާމެ ދަތި މަސައްކަތެއް. މި މަސައްކަތުގަ އަޅުމެން ދެމި މިތިބެނީ މަދު ވަސީލަތާ މަދު ބަޔަކު ބޭނުންކޮށްގެން. އެހެން ނަމަވެސް، ފަރުދުންގެ އިތުބާރާ ޔަގީންކަން ހޯދާ، ރައްޔިތުންގެ މުދަލާ ގޯތި ގެދޮރު ހިމާޔަތް ކުރުމަށް، ގޯތި ގެދޮރު ހިމާޔަތް ކުރަމުން، ތަހުގީގީ މަސައްކަތްތައް ކުރަމުން، އެއްގަމާ ކަނޑުމަތީގަ ހަރަކާތްތެރިވެ، ތަހުލީލުތައްކޮށް، މުޅި ގައުމު އަމާންކަމުގެ އައްސޭރިއަކަށް ގެންދަން ދިވެހި ފުލުހުން މަސައްކަތް ކުރަނީ ހެޔޮނިޔަތުގަ ދެމިތިބެ، ޖަވާބުދާރީވެ، ޒިންމާދާރު ގޮތެއްގަ. އަޅުން މިއަދު މި ފިޔަވަޅުމަތީ ހުންނައިރު ލިބޭ އެންމެ ބޮޑު އުފަލަކީ ތިޔަ ކުދިންނާ ތިޔަ ފަދަ އެތައް ކުދިންގެ މުސްތަގްބަލް އުފާވެރިކަމާ ދުޅަހެޔޮކަންމަތީ ދެމިއޮތުމަށް ދިވެހި ފުލުހުން ކުރަމުންދާ ގައުމީ މަސައްކަތުގަ ފުލުހުންނަށް އިތުބާރުކޮށް، ތިޔަ ކުދިން ފުލުހުންނާ ހަވާލު ކުރުމަށް ތިޔަ ކުދިންގެ މައިންބަފައިންނާ ބެލެނިވެރިން ފަސް ނުޖެހޭތީ. އަޅުގަނޑު އެކަމަށްޓަކާ އެންމެހާ ބެލެނިވެރިންނަށް ޝުކުރު އަދާކުރަން. މިއަދު ކޮންމެ ރަށަކުން ވެސް، ކޮންމެ ސްކޫލަކުން ވެސް، ކޮންމެ ކައުންސިލަކުން ވެސް، ފުލުހުންގެ ކިބައިން އެދޭ އެންމެ ބޮޑު އެދުމަކީ، ސްކޫލްތަކުގެ ދަރިވަރުންނާ، ފުރާވަރުގެ ކުދިންނާ، ޒުވާން ޖީލު ހަރުދަނާ ބައެއްގެ ގޮތުގަ ތަރުބިޔަތުކޮށް، ގައުމީ ހިދުމަތަށް ތައްޔާރުކޮށްދިނުން. މިއަދު ކޮންމެ މަންމަޔަކާ ބައްޕައެއްގެ އެންމެ އުފާވެރި ހިތްހަމަޖެހުމަކީ، އެމީހުންގެ ދަރިންނަކީ މި ލޮބުވެތި ގައުމަށް ފައިދާހުރި އަދި ބޭނުންތެރި ޒުވާނެއްގެ ގޮތުގަ ތަރުބިޔަތުވުން. ޝައްކެއްވެސް ނެތް، ދިވެހިރާއްޖޭގަ ޒުވާނުން މަގުމަތިވެ، ޒުވާނުންގެ ނަވުގެ މިސްރާބު އޮޅިގެން ގޮސްފާވަނީކީއެއް ފާއިތުވި ދެތިން އަހަރެއްގެ ތެރެއަކު ނޫން. މީގެ އެތައް ދުވަހެއް ކުރިން މީ އަޅުމެން ކޮންމެ ދިވެއްސަކު ގަބޫލުކުރާނެ ހަގީގަތެއް. އެހެން ނަމަވެސް، މިއަދު އަޅުމެންނަށް ފެނިގެން މިދަނީ ޒުވާނުން މަގުމަތިވެފާ އޮތް އޮތުން ހުއްޓުމަކަށް ގެނައުމަށް މައިންބަފައިންނާ ހެޔޮއެދޭ ފަރާތްތަކުން ކުރަމުންދިޔަ އާދޭސްތަކަށް އިޖާބަދީ، ސަރުކާރާ އެކިއެކި މުއައްސަސާތަކުން އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކުރަމުންދާތަން. މަގުމަތިވެފާވާ ޒުވާނުންގެ އަތުގަ ހިފާ، ޒުވާނުންނަށް އުއްމީދުތަކެއް ގެނެސްދިނުމަށް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުންދާތަން. މިއަދު ޒުވާނުންގެ ނައުގެ ދުވެލީގެ މިސްރާބު ފެންނަނީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އަގީދާ ދަމަހައްޓާ، މާދަމާ ގައުމު ހިންގުމަށް ތައްޔާރުވެ، ގައުމީ މުވާތިނުންނަށް ވުމަށް ދަތުރު ކުރަމުންދާތަން. މި ދަތުރުގަ ކުރިމަތިލާން ޖެހުނު ކޮންމެ ނުރައްކަލަކުން އަރައިގަނެ، އަމާންކަމުގެ އައްސޭރިއަށް ޒުވާނުން ދަތުރުކޮށް، ގައުމީ ޚިދުމަތަށް ދޮންވެ ފައްކާވާ ބަޔަކު ތަމްރީނުވެ ތަރުބިޔަތުވަމުންދާ މަންޒަރު މިއަދު މި ލޮބުވެތި ދިވެހި ފަސްގަނޑުން ފެންނަމުން އެބަދޭ. މީ ދިވެހި ފުލުހުންގެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އަޅުން ވަރަށް އުފާވާ ކަމެއް. ޒުވާނުން ކުރިއެރުމަށާ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮންމެ ބަޔަކަށްވެސް އަޅުނޑު އަރުވާ އެންމެ ބޮޑު އެއް ޔަގީންކަމަކީ، ޒުވާނުން ބާރުވެރި ކުރުވުމަށް ސަރުކާރުން ވެފާވާ ވައުދުތަކާ އެކު، ތިޔަ ބޭފުޅުން ކުރަމުންދާ އިޚްލާޞްތެރި މަސައްކަތުގަ ދިވެހި ފުލުހުން ހަމަ އެންމެ އިސް ސަފުގަ ސާބިތުވެ ދެމިތިބޭނެ ވާހަކަ. މިއަދު އަޅުމެންނަށް ލިބިގެންދާ ކުޑަނަމަވެސް ކަންބޮޑުވުމަކީ، އެކިއެކި މުނާސަބަތުތަކުގަ ތަފާތު ޕޯޑިއަމްތަކުގަ ފުލުހުންގެ ޚިދުމަތަށް ސަނާކިޔާ ތައުރީފްކޮށް ހުޝާމަދު ކުރުމަށްފަހު، ހަމަ އެބޭފުޅުން ނޫންނަމަ އެ ފަރާތްތަކުން ކަނޑި ބަޑިޔާ ލޮންސި ނުވަތަ އަލިފާން ބޯޅަ ހިފާގެން އިންޒާރުގެ ބަސްތަކާއެކު މަގުމައްޗަށް ނުކުމެ، ހިތު ހުރި އެއްޗެއް ހިތު ހުރި ގޮތަކަށް ގޮވަމުންދާ ދިޔުން. އެފަދަ ގޮވުންތަކަކީ ނުވަތަ އެފަދަ އަމަލުތަކަކީ މާދަމާ ނުވަތަ ފަހުގެ ތާރީހެއްގަ ޖަވާބުދާރީ ވާން ޖެހޭނެ ކަމެއްކަމުގަވެސް ނުދެކި، ނުވަތަ ނުވިސްނާ ވާހަކަ ދެއްކުމަށްފަހު، ހަމަ ޖެހިގެން އަންނަ ދުވަހު އަޅުމެންނާއެކު ހީސަމާސާކޮށް، ހިނިތުންވުމާއެކު ހުޝާމަތު ކުރުމުގަ ހުންނަ ހުރުން، މީ ފުލުހުންގެ ހިދުމަތަށްވެސް މިއަދު އޮތް ބޮޑު ގޮންޖެހުމެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ތައާރަފްގަ ފާހަގަކުރެވި ފަދައިން، އަދި ތީގެ ތެރެއިން އެއް ދަރިވަރަކު ވަކިން ފާހަގަކުރި ފަދައިން، ބައެއްކަހަލަ ކުދިކުދި ދަތިތައް ހުރި ވާހަކަ. އެހެންނަމަވެސް، އެ ދަތިތަކާ އެކު ނަމަވެސް، މުދައްރިބުންގެ އިރުޝާދާ ލަފާގެ މަތިން މި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމެއްގެ ގޮތުގަ ނިމިދިޔަ ވާހަކަ. އަޅުމެންނަށް ހުރި ދަތިތައް ނުފިލުވޭނީކީ ނޫން. ތަމްރީނު ހަދަން، ކަންކަން ދަސްކުރަން ދާ ބަޔަކަށް ހުރިހާ ކަމެއް ހަމަޖެހިފަ، ހުރިހާ ކަމެއް ވަރަށް ތަރުތީބުން ކުރެވޭ ގޮތަށް އޮތިއްޔާ، އިތުރަށް ދަސްކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެހެންވީމަ، އަޅުމެންގެ ކޭމްޕްތަކުގަ، ކޭމްޕްތަކުގެ މާނަޔަކީ ވެސް އެއީ، ހުންނާނެ އެތަންތަނުގަ ބައެއްކަހަލަ ކަންތައް އަމިއްލަޔަށް އެޑްޖަސްޓް ކޮށްލައިގެން ކޮށްލަން ޖެހޭ. ނޫނީ އެހެން މީހެއްގެ ލަފަޔާ އިރުޝާދުގެ މަތިން ކޮށްލަން ޖެހޭ. ހުރިހާ ކަމެއް ހަމަކޮށްގެން ކޭމްޕަކަށް ދާންވީމަ، އެދަނީ ޗުއްޓީއަށް. އަޅުމެން ތި ހުރިހާ ކުދިން ގެންދިޔައީ ކޭމްޕަކަށް. އިތުރު ކަންތައްތަކެއް ދަސްކުރަން، އިތުރު ފިލާވަޅުތަކެއް އުނގެނެން، އިތުރު ހުނަރުތަކެއް، އިތުރު ފަންނުތަކެއްގެ ތެރެއަށް ލޯ ހުޅުވި ދަސްވާން. އަޅުގަނޑު ހިތުން އެ ދަތި ތިކުދިންނަށް އައިޑެންޓިފައި ކުރެވުނު ކަން އެއީ އަޅުމެން ހަމަ ގައިމުވެސް އުފާކުރާ ކަމެއް. އަޅުމެން ބެލީ ދައްޗެއް ނުވާނެ ކަހަލަ ގޮތަކަށް، ދައްޗެއްގެ މަތިން ތިކުދިން އިހުސާސް ނުކުރާނެ ކަހަލަ ގޮތަކަށް ކޭމްޕް ތަރުތީބުކޮށްފަ ބޭއްވުން. އެހެންނަމަވެސް، އަޅުމެން ފޮރުވައިގެން އުޅުނު ކަންތައްތައް ތިކުދިންނަށް ފެނުނީތީ، އެ ހަމަ ގައިމުވެސް ތިކުދިންގެ ތޫނުފިލިކަން އަޅުމެންނަށް ހާމަވެގެން ދާ އެއްކަންތައް. އަޅުގަނޑުގެ ހަމަ ވާހަކަކޮޅު ނިންމާލާނީ މި ކޭމްޕްގެ ހުރިހާ ބައިވެރިންނަށްވެސް ކޭމްޕުން ލިބުނު ދަރުސްތަކާ އުނގެނުނު އިލްމުގެ ބޭނުން އަމަލީ މައިދާނުގަ ހިފުމަށް ގޮވާލަމުން، ކޮންމެ ބައިވެރިޔަކުވެސް ކުރިމަގު އުޖާލާކޮށް، ސިފަވަންތަ ޒުވާނަކަށްވެ، ގައުމަށް ފައިދާ ކުރަނިވި ރައްޔިތެއްގެ ގޮތުގަ ދެމިހުރުމަށް ގޮވާލަމުން. ހަމަ އެހެންމެ ބެލެނިވެރިންގެ ފަރާތުން އަޅުމެންނަށް ތި ލިބެމުންދާ ތަރުހީބާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން. އަޅުމެން ތިކުދިން ތި ބެލެނިވެރިންގެ އެންމެ ލޯބިވާ ދަރިން ގެންގޮސް އަޅުމެން ބަލަހައްޓަމުން ދިޔައީ އަޅުމެންގެ ވެސް ހަމަ ދަރިންގެ ގޮތުގަ. އަޅުން ހަމަ ތި ހުރިހާ ބެލެނިވެރިންނަށް ގެ ކުރިމައްޗަށް ގެނެސްލަން ބޭނުން މި ކޭމްޕުގެ އެންމެހާ މުދައްރިބުން. އިއްޔެގަ މި ނިމުނީ. މިއަދު މީގެ ރަސްމިއްޔާތު މި ބާއްވަނީ. އިއްޔެ ނިމުނު ހިސާބުން އިތުރު އެޕޮއިންޓްމަންޓްތަކެއް މީގެ ތެރެއިން އެއްބައި މުދައްރިބުންނަށް އޮވެގެން އެ އެޕޮއިންޓްމަންޓްތަކާގެން ހަމަ އެވެރިން މިހާރު ދަނީ މަސައްކަތުގެ ތެރޭގަ ހޭދަކުރަމުން. އަޅުމެންނަށް އިންސްޓްރަކްޓަރުންގެ ގޮތުގަ ގާތްގަނޑަކަށް ޑަޒަނެއްހާ މީހުން ބޭނުން ކުރެވުނު ކަމުގަ ވިޔަސް، އެކުދިން އުނގަންނާދެމުން ބުނެދެމުން ދިޔައީ، ތީގެ ތެރެއިން ކޮންމެ ކުއްޖަކަށް ވަކިވަކިން ދިމާވާ ކަމަކަށް ހަރަކާތްތެރި ވެވޭނެ އަދަދު. އަދި ހަމަ އެހެންމެ އަޅުން ހަމަ މި ހުރިހާ މުދައްރިބުން ދައްކާލުމުގެ ބޭނުމަކީ، ތި ބެލެނިވެރިން އަޅުމެންނާ ހަވާލުކުރި ދަރިން ބެލެހެއްޓުމުގަ އެންމެ އިސް ސަފުގަ ހަރަކާތްތެރިވި މި ފަރާތްތައް ކަމުގަ ވާތީ، ތި އެންމެ ބެލެނިވެރިންނާ ދަރިވަރުންގެ ހާޒިރުގަ އަދި އަޅުމެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ހުރިހާ އޮފިސަރުންގެ ނަމުގަ މި މުދައްރިބުން ކުރި ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެފަރާތަށް ޝުކުރު އަދާކުރުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ކުރާ މަސައްކަތުގަ ފާގަތިކަމާ ބާއްޖަވެރިކަން މިންވަރު ކުރެއްވުމަށް ކީރިތި ﷲ ޙަޟްރަތުން ވާގި އެދި ދުޢާ ދަންނަވަން. އަޅުމެންނަށް ލިބިދޭންޖެހޭ ރައްކާތެރިކަމާ އަމާންކަން ދެއްވާ، ދިވެހިރާއްޖެއަކީ އަމާންކަމާ ސުލްހަވެރިކަން ދެމިއޮތް ތަނަކަށް ހެދުމަށް އަޅުމެން ކުރާ މަސައްކަތުގަ ހެޔޮ ތައުފީގު ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު މިހާ ހިސާބުން ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.